세계 이색 자연현상 트오피사. 첫 번째는 바위 사막인 노르네 댄스. 먼지 구름이 뜬금없이 일어나는 현상으로 마치 춤추는 모습을 연상시킵니다. 두 번째는 인도네시아의 블루 화산. 이 화산은 일반적인 화산과 달리 파란 연기가 피어오르는데 그 이유는 미네랄이 섞인 물이 반응하기 때문입니다. 세 번째는 유럽의 돈부르 지역. 이곳은 바닷물의 강력한 영향으로 해안선이 계속해서 변화하는 곳으로 유명합니다. 네 번째는 호주의 울룰루 바위. 해가 지고 다양한 색깔로 물들어 멋진 아름다움을 보여줍니다.